أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ކަލޭގެފާނު މިރަށުގާ ހުންނަވާ ޙާލު، މިރަށް އެބަހީ މައްކާ ގަންދެއްވާ ހުވާ ވަޙީ ކުރައްވަމޭ. ކަލޭގެފާނު މިރަށުގާ ހުންނަވާ ޙާލު، މިރަށް އެބަހީ މައްކާ ގަންދެއްވާ ހުވާ ވަޙީ ކުރައްވަމޭ. އަދި އުފަންކުރި މީހާއާއި އޭނާއަށް އުފަންވީހާ ބަޔަކު ގަންދެއްވަމޭ. އެބަހީ އާދަމްގެފާނާއި އާދަމްގެ ދަރިންނޭ. ހަމަކަށަވަރުން ތިމަން ރަސްކަލާނގެ އިންސާނާ ހައްދަވާ ވަރުބަލިވުމާއި ގަދަ މަސައްކަތުގެ ތެރެއަށް ލެއްވީމޭ. އެކަކުވެސް އެ އިންސާނާގެ މައްޗަށް ބާރު ހިންގުމަށް ކުޅަދާނަ ވެގެން ނުވާނޭ ކަމަށް އޭނާ ހީކުރަނީ ހެއްޔޭ؟ އޭނާ ބުނެތެ، ގިނަވެގެންވާ މުދާ ތިމަން ޚަރަދުކޮށް ނެތިކޮށްފީމޭ. އެކަކުވެސް އޭނާ ނުދެކޭ ކަމަށް އޭނާ ހީކުރަނީ ހެއްޔޭ؟ އެކަކުވެސް އޭނާ ނުދެކޭ ކަމަށް އޭނާ ހީކުރަނީ ހެއްޔޭ؟ ތިމަން ރަސްކަލާނގެ އޭނާޔަށް ދެ ލޮލާއި، ދުލަކާއި، ދެ ތުންފަތް ނުލައްވަން ހެއްޔޭ؟ އަދި ދެ މަގަށް ތިމަން ރަސްކަލާނގެ އޭނާޔަށް މަގު ދެއްކެވީމޭ. ފަހެ، ދަތިކަން ހުރި މަގަށް އެ އިންސާނާ ވަދެ، އެ މަގުން ނުހިނގީ ކީއްވެގެން ހެއްޔޭ؟ ދަތިކަން ހުރި މަގަކީ ކޮން މަގެއްކަން ކަލޭގެފާނަށް އަންގައިދިނީ ކޮން އެއްޗެއްތޯއޭ؟ އެއީ އަޅަކު މިނިވަން ކުރުމޭ. ނުވަތަ ބަނޑުހައި ހޫނުކަން ފެތުރިފައިވާ ދުވަހެއްގާ ކާންދިނުމޭ. ގާތްތިމާގެ ޔަތީމަކަށޭ. ނުވަތަ އަތްމަތި ދަތިވެފައިވާ މިސްކީނަކަށޭ. ދެން އީމާންވެ އަދި ކެތްތެރިވުމަށް އެކަކު އަނެކަކަށް ވަޞިއްޔަތްކޮށް، އަދި މީސްތަކުންނަށް ރަޙުމް ބެހެއްޓުމަށް އެކަކު އަނެކަކަށް ވަޞިއްޔަތްކޮށް އުޅުނު މީހުންގެ ތެރެއިން އޭނާ ވާނެ. ކަނާތްފަރާތުގެ މީހުންނީ އެއުރެންނޭ. އަދި ތިމަން ރަސްކަލާނގެ އާޔަތްތަކަށް ކާފިރުވި މީހުންނީ އެއީ ވާތްފަރާތުގެ މީހުންނޭ. އެއުރެންނަށް ހުރީ ބަންދު ކުރައްވާފައިވާ ނަރަކައެއް.